다가오는 추석에 진짜 입 터진 현상이 터지면 네. 끝도 없는 거예요. 분명히 내 배는 불러요. 부른데 계속 당기고 음식물을 계속 먹고 있는 거예요. 이렇게 쉬지 않고 음식이 당기고 계속 먹게 되는 거는 여러분의 잘못이 아니었어요. 그럼요? 뭐예요? 바로 호르몬이 고장나 있을 가능성이 높습니다. 아니 그동안 식욕이 막 안 참아져서 많이 먹고 나면 꼭 나는 왜 이렇게 나약할까? 의지 박약이다 이렇게 생각을 했는데 그게 호르몬 고장 때문일 수도 있단 말씀이세요? 맞아요. 지금 그 얘기를 드리는 건데 식욕을 이 주체 못하는 게 사실은 호르몬 고장 때문일 수가 있고 그러면 이 고장난 호르몬이 누구냐? 얘의 이름이 바로 렙틴 호르몬입니다. 우리가 이제 필요한 만큼 음식을 먹게 되면은 이제 지방세포에서는 신호를 쭉 올려보내요, 뇌로. 그래서 자 이제 적당히 먹은 것 같습니다. 이러고 신호를 딱 올려보내면은 뇌가 이 신호를 받아서 아이고 배부르다 이러고 숟가락을 딱 놓게 만드는 그런 역할을 하죠. 요 신호를 전달하는 애가 바로 렙틴 호르몬이에요. 자 그런데 이렇게 오는 신호를 무시를 하고 그냥 계속 먹어버리면 렙틴 호르몬이 이젠 너무 분비되다 못해 너무 많이 분비가 되고 너무 많이 분비가 되니까 뇌는 오히려 이거를 무감각해지기 시작하는 거예요. 그러면 이제부터는 음식을 계속 먹어도 포만감을 느끼지 못하는 몸으로 바뀌어버립니다. 그럼 그 이후부터는 이제 지방이 차곡차곡 쌓여가는 거죠. 근데요, 렙틴 호르몬이요. 제가 명령을 내려서 조절하면 안 됩니까? 그럴 수 있으면 너무 좋을 것 같아요. 너무 좋죠. 네. 이 렙틴 호르몬은 지방세포에서 나오기 때문에 지방세포가 이미 커져 있다면 렙틴 호르몬의 분비를 우리 마음대로 조절하는 게 당연히 쉽지가 않습니다. 굉장히 어렵습니다. 그래서 우리 뇌가 렙틴 호르몬이 보내는 신호를 무시하고 포만감을 느끼지 못하는 현상을 렙틴 호르몬 저항성, 즉 우리 몸이 렙틴 호르몬에 대해서 저항한다 그거거든요. 근데 우리 건강 이현영 씨는 렙틴 호르몬 저항성에 대응하는 방법을 아주 똑똑하고 슬기롭고 지혜롭게 잘 실천하고 계시더라고요. 렙틴 호르몬 저항성을 잘 실천하고 있었다라는 건 영상을 통해 저희는 발견한 게 일도 없는데 호떡이 맛있었겠다, 칼국수가 맛있었겠다는 있지만 다 똑같이 그죠? 똑같았습니다. 예, 바로 BNR17을 섭취하는 습관을 가지고 계신 거죠. 예, BNR17을 BNR17은 식욕을 억제하는 호르몬인 렙틴 호르몬의 저항성을 개선시키고 균형을 맞추는 데 도움을 줄 수 있는 역할을 할 수 있는데요. 특히 추석은 단기간에 과식과 폭식을 이제 반복하다 보면 렙틴 호르몬이 기능을 못하게 되는 렙틴 호르몬 저항성이 발생하고 과식으로 인해서 장 건강이 무너지기 쉬운 시기거든요. 이때 BNR17이 렙틴 호르몬의 균형을 잘 맞춰주게 되면 식욕 조절에도 긍정적인 영향을 미치기 때문에 체중 관리에 큰 도움이 될 수 있습니다. 실제로 쥐에게 10주간 BNR17을 섭취시켜 보았더니 식욕을 조절하는 렙틴 호르몬의 기능이 유의미하게 개선되었다는 연구 결과가 존재합니다. 네, BNR17. 이게 렙틴 호르몬을 조절하는 역할을 했던 거네요. 사실 다이어트하는 분들이라면 BNR17 이거 뭐 한 번쯤은 들어보셨을 것 같아요. 근데 그래도 BNR17이 어떤 건지 저희가 정확한 설명이 필요할 것 같습니다, 선생님. 네, BNR17의 정식 명칭은 락토바실러스 가세리 BNR17입니다. 건강한 한국인의 산모의 모유에서 유래한 유산균인데요. 이 모유 자체가 영양분이 많다는 건 알려져 있죠. 여기서 추출한 유산균으로서 실제로 국내 식약처로부터 체지방 감소 기능성을 인정받기도 했습니다. 이 유산균인데 체지방 감소 기능성까지 받았다고 하니까 아주 말 그대로 솔깃해집니다. 그죠? 예. 그나저나 우리 이현영 씨는 이걸 BNR17을 어떻게 알고 드시게 된 거예요? 제가 이제 3번을 출산을 하면서 느낀 점이 이 모유가 굉장히 중요하다 하는 거였거든요. 제가 이제 셋 다 완모를 했습니다. 진짜요? 정말 존경합니다. 와. 그래서 이제 정말 아이들 잔병 치레도 없었고 그런데 이 BNR17의 모유에서 유래한 유산균이 있다고 해서 더 관심이 갔었거든요. 그리고 다이어트에도 도움이 된다 해서 이거다 싶어서 섭취를 하게 됐죠. 네.
그래서 이 비엔나 17을 꾸준히 챙기고 나서부터는 화장실도 잘 가고 또 무엇보다 이 뱃살이 좀 줄어드는 게 느껴져서 지금 남편도 잘 챙겨주고 있어요. 뭐 모유가 좋다는 건 이미 공공연하게 다 알려진 사실이잖아요. 자, 그렇다면 이현영 씨가 칭찬한 비엔나 17에 대해서 저희가 본격적으로 알아봐야 될 것 같은데요. 자, 비엔나 17. 근데 이게 어떻게 다이어트에 도움이 되는 건가요, 선생님? 비엔나 17이 건강한 다이어트에 도움을 줄 수 있는 건 바로 이 비엔나 17이 체지방을 태우는, 아주 체지방을 활활 태우는 이 장작의 역할을 할 수 있기 때문입니다. 실제로 비엔나 17은 지방을 태우는 지방 연소 유전자는 증가를 시켜주고요. 또 지방을 똘똘 뭉치는 지방 합성 유전자는 감소를 시킬 수 있는 걸로 나타나는데요. 그게 무슨 말이냐면은 우리 몸에 쌓인 지방을 태워서 없애주고 또 더 이상 지방이 쌓이지 않도록 막아주기도 한다. 이제 이런 얘기죠. 그러니까 유전자가 아니라 지방연소 유전자. 그 유전자가 지방을 태우는 역할을 한다는 말씀이신가요? 뭐 좀만 더 설명해 주십시오. 그럴 줄 알고 영상을 준비를 했습니다. 영상을 한번 보여드릴게요. 자, 초를 지방세포, 그리고 여기 나오는 심지를 이제 지방연소 유전자라고 이제 가정을 해보겠습니다. 자, 먼저 심지가 하나인 초는 이 지방연소 유전자가 적기 때문에 타는 속도가 굉장히 더디죠. 천천히 타 들어갑니다. 자, 반면에 지방연소 유전자가 여러 개인 초는 지방이 굉장히 빠르게 타는 모습을 확인할 수가 있어요. 와, 진짜 훨씬 빠른데요? 자, 실제로 쥐에게 비엔나 17을 10주간 섭취시켰더니 체내에 나쁜 지방이라고 알려져 있는 이 백색 지방 세포의 크기가 약 35% 감소한 걸로 나타났습니다. 궁금한 게 그러면 비엔나 17이 이게 어떻게 지방 크기를 줄여준다는 건지 잘 모르겠거든요. 예, 그 이유는 장 건강과도 이제 관련이 아주 깊은데요. 네. 아까 우리 몸에 사는 미생물을 크게 유익균, 유해균, 중간균으로 나눌 수 있다고 말씀드렸죠. 근데 이 중간균이 유해균으로 한번 바뀌게 되면 유해균이 가지고 있었던 비만 기억이란 게 있어요. 그 비만했던 경험을 유해균으로 또 받게 되고 중간균 자체도 이 비만 기억을 계속해서 가지면서 언제든 다시 뚱뚱해질 준비를 하는 성격을 가지게 된다는 거죠. 아니 날씬했던 걸 기억하지 왜 비만했던 걸 그러게요. 아니 그러면 미생물이 뭐 내가 정말 비만했던 거 기억해야지. 그러고 기억을 그대로 하고 있다라는 거 아니에요. 이건 뭐 끔찍한 게 아니고 무섭다. 싫어요. 예. 그러면은 조금만 많이 먹어도 금세 다시 뭐 말 그대로 비만해질 수 예. 있다 그런 뜻이잖아요. 그러니까 우리 몸의 다수를 차지하고 있는 중간균이 유해균으로부터 비만 기억을 이식받는 이런 현상을 없애기 위해서는 네. 원천적으로 중간균이 더 이상 유해균으로 돌아서지 않도록 왜냐하면 유해균의 숫자가 많으면 유해균이 중간균을 자기한테 끌어들인다고 했잖아요. 네네. 그러니까 유해균의 숫자를 줄이고 유익균의 숫자를 늘리는 게 무엇보다 중요하겠죠. 그렇겠네요. 비엔나 17은 유산균인 만큼 그 역할을 해줄 수가 있다는 거죠. 네. 실제 한 연구에서 비엔나 17을 섭취했더니 대장균 수를 감소시키면서 장내 유해균의 증식을 억제했다는 결과가 나타나기도 했습니다. 아니 제가 예전에 변비 때문에 막 응급실에 가본 적도 있을 만큼 고생 많이 했거든요. 기대되는 게 비엔나 17 유산균이니까 이거 뭐 다른 걸 다 떠나서 장 건강에 도움을 줄 수 있지 않을까 생각이 드는데요. 네, 물론이죠. 이 유산균인 비엔나 17은요. 장 속에 사는 유해균을 줄여주고 장내 미생물의 균형을 바로 잡아주기 때문에 장 건강 개선에도 당연히 도움을 줄 수 있습니다. 네. 실제로 이 과민성 대장 증후군을 앓고 계신 환자분들에게 비엔나 17을 섭취하겠더니 8주 후부터 증상이 개선되었다는 그런 연구 결과도 있고요. 또 다른 연구에서는요. 비만한 성인들에게 12주간 비엔나 17을 섭취시켰더니 이 평균 이 허리 둘레가 95.4cm였던 분들이 90.4cm, 무려 5cm가 감소했고요. 와. 여기서 끝이 아니라 실제 이 복부 내장 지방량도 줄어든 것을 확인할 수 있었다고 합니다. 야. 근데 하나 걱정되는 거 있어요. 우리가 처음에 초기 때 무슨 얘기를 했습니까? 추석 얘기를 했습니다. 네. 추석 때 열심히 먹으면 이거 혹시 도움이 안 되는 거 아닐까? 좀 걱정되거든요. 왜냐? 저는 분명히 잡채를 좋아한다고 했습니다. 추석 때 잡채 그리고 옆에 송편 포기 못합니다. 네. 자, 이거 비엔나 17이 거기에 좀 도움이 될 수 있을까요? 된다고 얘기 좀 해주세요. 됩니다. 네, 비엔나 17이 특히 이제 우리나라 사람들 탄수화물에 대해서 굉장히 좋아하고 또 취약하잖아요. 그런 우리 나라 사람들 경우에 굉장히 도움이 되는데요. 네. 비엔나 17이
다이어트에 도움을 줄 수 있는 가장 큰 이유는 바로 탄수화물 ATM 역할을 하기 때문입니다. ATM이요? ATM이요? 우리가 알고 있는 그 현금 인출기 예. 그겁니까? 예, 우리가 열심히 차곡차곡 이렇게 저금한 돈을 현금 인출기에서 지폐로 그때그때 필요할 때 잘 출력해서 생활에 잘 쓸 수 있듯이 BNR17이 작은 탄수화물을 큰 탄수화물로 바꿔서 우리 몸에 쌓여서 어떻게 보면 노폐물이 되지 않고 지방이 되지 않도록 몸 밖으로 잘 배출해 준다고 생각하시면 된다는 거죠. 실제 우리 식단에서 빠지지 않는 탄수화물을 섭취했을 때 소화효소에 의해 잘게 분해되고 분자 크기가 가장 작은 단당류 형태가 됩니다. 그런데 이렇게 크기가 작은 단당류는 소화 속도가 빨라서 혈당 수치를 아주 빠르게 상승시킬 뿐만 아니라 체내에서 에너지로 쓰이고 남은 것은 바로 지방으로 저장되어 버립니다. 그런데 바로 이때 BNR17은 작은 단당류를 모으고 모아서 큰 다당류의 형태로 바꿔 주어서 몸 밖으로 배출시켜서 우리 몸에 지방이 쌓이는 것을 필요 이상 쌓이는 것을 막아주는 역할을 한다는 거죠. 실제로 12주간 이 BNR17을 섭취한 쥐의 이 대변을 살펴봤더니 다당류의 함량이 약 5배 이상 증가한 걸로 나타났습니다. 그러니까 무슨 말이냐면은 탄수화물이 지방으로 흡수가 되질 않고 변으로 그냥 다 빠져나갔다. 빠져나가는데 도움이 됐다. 이제 이런 얘기겠죠.